오늘 디스 아니고 전체적으로 말할 때는 자 뭐죠? A로 시작합니다. A로. 31077 짧은 문자 판단속에 주의하세요. 실제 금액 100% 페이백. 시승만 해도 무조건 선물이 다시 없을. 있기 때문에 함부로 잡으면 안 되는 동물이기는 한데요. 그래도 아직까지는 전국에서 한 뭐 2,000마리, 3,000마리, 수천 마리 단위로는 있지 않나 보고 있고요. 여전히 한국에서는 꽤 여러 지역 소리가 이런 것 같아요. 9089 지역시 노구지리 특단도 아주 짱이에요. 한 소절만 들려주세요. 이러면 또 바로 해야지. 그 버스킹에서 사는데 막 전방에 과속 방지턱이 있습니다. 살았던 게 아쉬워. 길고 긴 하루 끝에 500m 앞 목적지 주변입니다. 난 못 가. 난 그랬으면 걸어가라고 했으면 나 집에 갔어. 엄마 혼자 갔다 와. 네, 뼈똥. 야, 매가지. 매가지 옆에 나와 있어. 하나, 둘, 셋. 야, 우리 한번 갈까? 지부장이 이사고 완전 대표이사가 있지. 그래서 한번 쪼개거나 그런 하겠다면 안에 연차 다 쓰면 이제 그만 할게요. 완전히 대기 나오는 음.